大家唔好。多謝大會俾個機會我簡單介紹我哋學院提供嘅一個新全新嘅一個副學士課程。咁我介紹我自己先，我係一個香港大學附屬學院嘅講師，社會科學學系嘅講師，我叫吳子峰博士。咁我今日主要想同大家講一講我哋學院提供一個最新嘅課程。但我介紹之前，我想播一段片俾大家，咁介紹一下我哋依一段片係介紹緊我哋依一個新嘅課程所提供嘅一啲課程入邊嘅內容係啲乜嘢。咁我哋簡單而家播一快播依。在我哋未介紹地理副學士之前，咁我簡單介紹一下乜嘢叫副學士課程先。咁有好多同朋友可能未必知道副學士嘅定位係啲乜嘢。咁我哋學院係專門係提供依個副學士或者高級文憑課程。副學士同高級文憑副學士嘅目標係啲乜嘢咧？副學士嘅學生其實我哋希望俾一個機會，一啲中學文憑試唔好彩失敗咗嘅同學，佢有一個重新。入讀大學的機會，咁我哋副學士嘅學位就專門去針對依一班學生，希望俾一個機會，再次俾佢一個機會，佢哋入讀依個大學嘅學士學位。咁本地學士學位，係我哋希望我哋學生畢業之後去進入嘅課程。咁我哋專門係為咗針對依一班同學而設計相關嘅課程，而地理副學士課程本身亦都係希望俾一班有興趣就讀地理學嘅同學，佢有機會去進入 degree 八大嘅提供嘅依一個地理嘅學士學位課程，或者相關嘅社會科學學士課程。咁當然，如果同大家唔係可能對地理學冇乜興趣嘅，咁亦都可以問我其他相關嘅課程，因為我都係我都有教其他嘅 program 嘅。咁 anyway， 我哋今日簡單介紹一下依一個地理副學士課程佢有啲咩特點，同埋佢可以做到啲，我哋希望針對緊啲乜嘢。首先，我哋介紹一下地理副學士依一個全新嘅課程本身。我哋希望做啲乜嘢？喺過去咧，地理學咧，其實大家喺中學好多朋友咧，其實中學係讀過地理學嘅。中學其中一個好主流嘅一個學科係地理學，但係咧，其實喺副學士依一個市場裏邊咧，其實我哋冇乜副geography 嘅 program 嘅。而換言之就是話，我哋喺大學學士學位課程裏邊咧，我哋有好多好多嘅地理學嘅課程，譬如教育大學有地理學嘅課程啦，浸會大學有地理學嘅課程啦，中文大學有地理及資源管理嘅課程，港大都有地理學嘅課程。但喺副學士一個級別裏邊咧，這個資歷架構所謂第四嘅 level 咧，我哋係冇乜。副學士嘅專門針對地理學嘅副學士學位課程，而我哋學院就希望正正做彌補翻、填補翻依一個空缺，希望提供一個機會俾一班即係可能中學佢哋讀地理嘅，有興趣讀地理嘅，但佢失敗咗喺 DSE 失敗咗，而我哋希望俾一個機會佢哋再重新再去通過佢哋努力。去讀翻依個八大嘅地理學嘅課程，咁我哋目標就希望填補依一個地理教育，正正依一個地理教育喺 QF Level Four 只係教授第四級，即係副學位課程級別嘅一個缺位，咁依個係我哋希望提供依個課程最主要嘅目標。
咁地理學顧名思義係我頭先我介紹過，地理學本來係一個喺中學教育裏邊一個非常之受歡迎嘅學科嚟嘅。譬如過去，譬如2018年作為例子，2018年有超過9000多名嘅學DSE 應屆嘅依一個高級文憑試嘅考生去應考依一個地理學嘅課程，地理學嘅高級文憑考試。但係咧，依、這個其實文科裏邊算係最一個幾受歡迎嘅一個學科嚟㗎。但係去到副學士，超過大約有五分之一嘅考生係應考依一個地理嘅高級文憑考試。但係譬如我哋亦都見到，譬如喺依一個JUPAS 裏邊聯招去申報依一個 Geography Program。譬如我以中文大學作為例子，中文大學嘅 Geography Program 其實好受歡迎㗎。是中文大學社會科學院裏面其中一個最受歡迎的課程，但是奇怪的一點就是在副學士這個級別裏面，在副學士或者高級文憑所謂 QF Level 4高級資歷架構第四級的這個層級裏面呢，我們發現居然沒有什麼院校是有這個地理學的課程。而我們最唯一一間有即係暫過去唯一一間提供嘅地理學嘅課程，就係浸會大學嘅國際學院。但係我想介紹嘅係我哋嘅課程同另外一間有校佢哋提供嘅課程最大嘅分別係啲乜嘢？咁一個係我哋有校提供嘅課程，佢嘅課程結構喺佢嘅課程結構裏邊，我哋見到其實佢哋嘅課程咧係主要集中喺一個自然地理學。如果大家有興趣有讀過 Geography。會知道 geography 本身是由自然地理學和人文地理學，所謂 human geography 和 natural geography 去構成的。而 human geography 是正正是現在香港的地理教育裏面最主要的一個部分。什麼意思？就是說香港的地理學的學士學位課程呢，其實都是由社會科學院提供的。由香港大，譬如香港大學的，如果你讀 Hong Kong U 讀 geography， 你會去哪裡呢？是會去 social sciences 的 faculty，而不是去理學院的。那正正是我們會見到，我們見到在個市場上面其實沒有什麼 program， 沒有課程是專門針對人文地理學的學生。有些同學其實不太喜歡 natural geography， 他喜歡 human geography， 人文地理學。而我們正正希望給個機會這班學生去通過他們自己的努力，去重新去讀翻依一個社會科學相關嘅地理學課程，從而升讀翻地理學大學嘅地理學學士學位課程。咁我哋會見到，譬如我哋 DSE 嘅地理嘅課程嘅設計，我哋亦都會見到，其實 DSE 咧中學文憑考試裏邊嘅地理學咧，其實有三個專業，三個 focus。只有一個 area 是針對 natural geography 自然地理學，而另外那兩個 area 其實是專門針對是人文地理學的。那我們希望這個課程本身的設計可以平衡到自然地理學和人文地理學這兩個方面，所以我們的考生，我們的學生不單單只是懂自然地理學，也都會知道人文地理學。咁希望咁樣可以令到佢哋更加容易去應銜接翻大學嘅學士學位課程。正如我頭先所講嘅，大學嘅地理學課程咧，其實唔係正正 focus 喺依個 natural geography， 而亦都好大部分嘅課程內容係同 human geography 有關嘅。咁我哋希望我哋依個課程嘅設計可以令到有興趣讀人文地理學的學士學位課程的同學，他都可以成功銜接到大學。那這個是我們課程專門，我們的目標是什麼？我們希望令到有興趣讀 Human Geography 的同學，他可以通過我們課程去銜接到八大的地理 學士學位課程。那這個是我們的目標。那既然我們要有這個目標，我們要簡單介紹一下我們的課程有什麼讀。那我們的課程呢，正如我所講的，我們希望擺脫了過去有些課程可能專門針對自然地理學，而不是針對人文地理學的。那我們希望有個 balance， 我們有個平衡，我們不單單只講這個自然地理學，也都講人文地理學。譬如我們講些什麼呢？譬如我們的課程設計呢，
我哋會有譬如可持續發展，譬如亦都會有依一個香港嘅地理，亦都會有依一個人文地理學嘅導論。我哋希望我哋嘅課程可以平衡翻自然地理學同人文地理學，令到我哋嘅學生可以更加容易升讀學士學位課程。除此之外，亦都我哋亦留意到地理學一啲最新嘅潮流，譬如我哋而家越嚟越講緊依個資訊科技，我點樣用地理學應用一啲資訊科技，有電腦一啲軟件去呈現一啲地理數據、空間數據依一個技巧，我哋所謂資訊科技系統，地理資訊系統 Geographic Information System GIS 是一個很重要的技能來的。如果在香港讀地理學畢業的學生，如果你不懂這個 skill set， 其實很難去外面找到工作。因為今天譬如我們去規劃署，譬如去所謂Urban Planning 的 Department 去做一些職位，其實很多時候要用一個 skill set， 是要用電腦去呈現一些地理數據。而我們的課程就專門為了這件事特別開設了 GIS 的課程，希望我們考生我們的學生可以更加不單止完成我們課程之後升讀八大，又或者是他就算他不能夠升讀八大都好，他都可能學到一技之長，他可以在市場上找到工作到。那我們的課程設計也都針對，因為剛才我所說的，我們希望我們的學生可以進入八大，所以我們設計這個課程的時候也都針對港大、中大和浸會大學的地理學的課程，我們去做比較。然後因為我們本身副學士學位課程是模擬緊大學的第一年和第二年的課程，所以我們做望一望這幾間大學它的地理學課程，它們第一年和第二年讀些什麼。我們專門做了比較之後，我們開始回相關的對應的課程，令到同學更加容易去升學。譬如我們簡單剛才介紹過，現在越來越多人可能要講 GIS， 譬如你現在基本上去讀大學的地理學課程呢，是一定要用 GIS， 要懂 GIS， 因為這個 skills 用地理、用電腦的軟件去呈現一些空間的數據是非常之重要的技能來的。而我們正正是希望提供這個課程，令到學生可以學懂這個技巧，令到去讀大學的時候呢也都沒那麼困難。因為其實這種 skills 其實很困難，即如果一開始要直接讀大學呢，其實可能會比較難掌握的。那我們希望我們給個機會同學去先在 Associate Degree Level 去學懂這個技能，然後他更加容易去銜接回大學學士學位課程。那我們今天的分享就差不多，那不知道大家有沒 有一些疑問想問一下我。咁唔一定係問依一個 geography 嘅，可以問 associate degree 或者我哋學院提供嘅其他課程都得嘅。係。嗰啲非行業多唔多嘅，同埋多唔多競爭力嘅？咩？地理行業多唔多嘅？咁主要你如果你問就業嘅問題啦，主要我哋希望係學生，因為我哋副學士學位課程咧係專門係針對俾學生去完成我哋課程之後去讀大學嘅。咁你問我個市場競爭係點樣，我只係話俾你聽，就係話地理本身係一個 general degree， 讀完之後你都要再去考翻相關嘅課技能，即係譬如你做 geography 老師，你要考教育文憑啦，又或者你做 urban planning 係要讀翻一個再深入嘅 certified 嘅 urban planning 嘅 urban planner 嘅學位，你先可以攞到相關嘅專業資格。係。如果因為這個新的課程我們沒有過去的數據，但是以我們學院過去的經驗呢，我們的數據是我們譬如我們上年的畢業的同學的表現呢，我們有三分之一的同學入到三大，中大、港大、科大，三分之二的同學是入到八大的高年級學位銜接課程，高年級銜接 EFV 的課程。如果相關的資料你都可以問回我們的我們去我們的 booth 問回我們相關的同事。如果我知道不是我的同學都對 geography 有興趣的，但如果你對其他 program 有興趣的，你都可以過來我們的 booth 去做去問回相關的資料。那我們今天的分享就差不多了，那不知道同學有沒有其他問題，沒有的話那多謝大家。